지금 눈 뜨고 자고 있어. 개웃기네. 자고 있는 거야? 깨어 있는 거야? 깼다. 지금 눈 깼다. 아니야, 꿈꾸고 있어. 꿈을 꾸고 있는 거야? 자고 있는 거야? 둘 중에 하나 선택해. 눈 뒤집어. 깼다. 아닌가? 자고 있다. 아니 근데 깬 거 같진 않아. 보면 눈깔이 계속 뒤집힌단 말이야. 지금 꿈을 꾸고 있어서 경련을 일으키는 거거든요. 이게 강아지들이 악몽을 꾸는 거거든요. 지금 꿈꾸고 있는. 자, 한번 깨울까 말까. 저 딱딱 소리가 안 나는데. 자고 있거든요. 근데 깨우면 안 돼. 저기 깼다. 아이고 깼죠. 그렇게 안 깼죠. 아이고.